కనపడని దేవుడు. కవిత. నాన్న ఎప్పుడూ ఒంటరివాడే, అమ్మ పిల్లలు ఒక్కటవుతూ ఉంటారు ఈ సృష్టిలో. నాన్న ఎప్పుడూ తుంటరివాడే, అమ్మ మాత్రమే తరచూ మంచిది అవుతూ ఉంటుంది పిల్లల దృష్టిలో. కన్నీ పెంచడం అమ్మే అన్నట్లు కనిపిస్తుంది, నాన్న బాధ్యత ఏమీ లేనట్టు అనిపిస్తుంది. కనడం అమ్మే అయినా కలలు కనడం నాన్న పనేనని ఎంతమంది పిల్లలకు అర్థమవుతుంది? పెంచడం అమ్మే అయినా బాధ్యత తిరిగి పెరగడం నాన్న వల్లేనని కొంతమంది పిల్లలకే బోధపడుతుంది. సేవ చేయడం అమ్మ వంతు, సరిచేయడం నాన్న వంతు. అమ్మకు ఎప్పుడు పిల్లల్లోని గుణాలే కనబడతాయి, నాన్నకు మాత్రం పిల్లల్లోని గుణాలతో పాటు దోషాలు కూడా కనబడతాయి. ప్రేమించడం అమ్మ వంతు అయితే దీవించడం నాన్న వంతు. ఆకలి తీర్చడం అమ్మ వంతు అయితే ఆశలు తీర్చడం నాన్న వంతు. అమ్మ ప్రేమ అనుక్షణం బహిర్గతమవుతూ ఉంటుంది, నాన్న దీవెన ప్రతిక్షణం అంతర్గతంగానే ఉంటుంది. అమ్మ గుండెలో పిల్లల సుఖానికి సంబంధించిన ఆలోచనే ఉంటుంది, నాన్న గుండెలో పిల్లల క్షేమానికి అనుబంధించిన ఆవేదనే ఉంటుంది. అమ్మ ఆరాటాన్ని కన్నీళ్లు చెబుతాయి, నాన్న ఆదుర్దాన్ని కళ్ళు మాత్రమే చెబుతాయి. కనిపించే ఆరాటం అమ్మది, కనిపించని పోరాటం నాన్నది. అమ్మ ఏడవడం కనిపిస్తుంది, నాన్న ఎద చెరువవడం కనిపించదు. గుర్తింపు తెచ్చుకున్న దేవత అమ్మ, గుర్తింపు పొందలేని దేవుడు నాన్న. పిల్లల జీవితానికి అమ్మ ఒక కళ అయితే తళతళా కనిపించే దేవుడు నాన్న, కనపడని దేవుడు నాన్న.